হে গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে। আৰু আজি মই যিটো ভিডিঅ' বনাবলৈ ওলাইছোঁ সেইটো কমপ্লিটলি আপোনাৰ বেলেগ বেলেগ ব্লগবিলাক যিমানখিনি মই বনাইছোঁ আজিলৈকে তাতকৈ অলপ বেলেগ হয়। আৰু এইটো এটা ইনফৰ্মেশ্যন ইনফৰ্মেটিভ ব্লগ টাইপৰেই হয়, কাৰণ মই যিটো ফেচ কৰিছোঁ তাৰ ওপৰতে বনাম। এইটো এটা ইণ্টাৰনেট কানেকশ্যনৰ ওপৰতে ব্লগ বনাইছোঁ। মই একচুৱেলি নতুন ইণ্টাৰনেট কানেকশ্যন এটা ল'বলৈ মানে হেৰি কৰিছোঁ, তো সেইটো কাৰণে মই সেইটোৱেই ইনফৰ্মেশ্যনটো আপোনালোকক দিম বুলি ভাবিছোঁ যে কেনেকৈ কি কি হয়। আৰু তাৰ কাৰণে মই সৰু সৰুকৈ আপোনালোকক ক্লিপিং ভিডিঅ' কেইটামানো বনাম। তাৰপিছত মই গম পাম যে সিহঁতৰ কেনেকুৱা স্পীড হয় কেনেকুৱা, গোটেইখিনি আপোনালোকৰ ৰিভিউখিনি দিম। আৰু সেইখিনি কাৰণে আপোনালোকে চাই থাকক এই ভিডিঅ'টো, আৰু মই সেইখিনি আপোনালোকক দি আছোঁ। আৰু নেক্সট ডে, আজি আপোনাৰ কাইলৈ মোৰ ইণ্টাৰনেট কানেকশ্যন লগাবলৈ মানুহ আহিব, তো কাইলৈ পৰা আপোনালোকক মই যিমান পাৰোঁ আৰু সিমানখিনি আপোনালোকক দেখাব ট্ৰাই কৰিম যে তেওঁলোকে কেনেকুৱা কৰি থৈছে, কি কি লগাইছে, বা কি মডেম দিছে, বা কেনেকুৱা কি প্ৰচেছ বা প্লেনখিনি কেনেকুৱা, গোটেইখিনি আপোনালোকক ডিটেইলছ হিচাপে মই দিবলৈ ট্ৰাই কৰিম। তো ভিডিঅ'টো চাই থাকিব। কি পচি, হেল্ল' গুড মৰ্ণিং এভৰিওৱান। আৰু আজি মোৰ মানে ইণ্টাৰনেট ইনষ্টলেশ্যন হয়, তো মই ভাবিলোঁ সেইটোকে আপোনালোকক ব্লক কৰি দেখুৱাওঁ আৰু এয়াৰটেল কানেকশ্যন কেনেকুৱা হয় আৰু তাৰ স্পীডটো কিমান পায়, মই গোটেইখিনি যিমান পাৰোঁ ডিটেইলছত আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম। আৰু এতিয়া তেওঁলোক আহিছে, তলত চেক কৰিব গৈছে ক'ত কেনেকৈ কি কৰে, ওপৰৰ পৰা কেনেকৈ ৱায়াৰবিলাক আনিব, তো আৰু কিবাকিবি সিহঁতৰ বস্তু আছে লৈ আহিব গৈছে। তো অলপ বস্তু সিহঁতে অলৰেডি ৰাখি থৈ গৈছে, সেইবিলাক কিবা নাজানো কি হয়, আৰু ৱেয়াৰ চেয়াৰবিলাক চব তলৰ পৰা আনিব এতিয়া তেওঁলোক আনিব গৈছে। তো আপোনালোকক মই তেনেকৈ দেখাই যাম কেনেকৈ ইনষ্টলেশ্যনটো কৰে, প্লাছ আপোনাৰ মেইনলি স্পীডটো, এয়াৰটেলৰ স্পীডটো গুৱাহাটী পাথৰকুৰি ছাইডে, এইপিনে নাৰেঙ্গী ছাইডে কেনেকুৱা কেনেকুৱা হয়। তো ব্লগটো চাই থাকিব আৰু কেনেকুৱা লাগে পিছত জনাব গোটেই ব্লগটো চাই। তো এয়া ইনষ্টলেশ্যন কৰি আছে তেওঁলোকে, ৱেয়াৰটো এনেকৈ আনিছে। তো এইটো আপোনাৰ মডেমটো হয়, মই আনবক্স কৰি দেখাই দিওঁ এয়াৰটেলক কি প্ৰভাইড কৰোঁ, নকিয়া ব্ৰেণ্ডৰ হয় এইটো, ধুনীয়া হয়। অ' ডাবল বেণ্ড আছে, ৱেইটো আছে ভালেমান, লগতে এইবিলাক কিবা কিবি ইথাৰ কেবল আৰু এডাপ্টাৰ হ'ব। তো তেওঁলোকে এইবিলাক ইনষ্টলেশ্যনটো কৰি আছে, ৱায়াৰিংখিনি কৰি আছে, তাৰপিছত এইটো লগাব, তাৰপিছত আমি চাম কেনেকুৱা কি হয়, পাৰফৰ্মেঞ্চ চাম গোটেইখিনি মই আপোনালোকক দেখাম টোটেল। গ্লু মেচিন হেৰি কৰি আছে, ইমেৰ পাছ বি কিয়া বক্স ফেস প্লেট বলতে ফেস প্লেট বলতে আচ্ছা, ফাইবার জো হ্যাঁ কনেক্টর কনেক্টর হ্যাঁ মতলব ফাইবার কনেক্টর হ্যাঁ অভি ইহা সে ইসকা থ্রু জায়েগা আচ্ছা ইথার কে থ্রু হ্যাঁ নেই জংশন বক্স হবে কনেক্টর হ্যাঁ নাম কি লিঙ্ক স্টেবল হোক अब जैसे कॉन्फिगर करेंगे तो इंटरनेट भी स्टेबल हो जाएगा। और ये जो वायर है इसके अंदर तो ग्लास है ना ऑप्टिकल फाइबर, तो इसको
ज़्यादा बैंड मत कीजिए, ऐसे रोल करके रख सकते हैं। तो एवं लोग हो गल इंस्टॉलेशन कर ले तो एटिया मैंने अपना कंप्यूटर आता है सेटअप बॉक्स तो तेने के प्रेस कर ले एटिया मैं इस ना आपका ही है। हाँ इसको चेंज कर सकते हैं पासवर्ड के। ओके पासवर्ड दीजिए। पासवर्ड एयर था तो एटिया स्पीड टेस्ट तो फर्स्ट टाइम होगा नहीं कर लो यार कि मैं नहीं ऐसे डाउनलोडिंग MBPS 219 अपलोडिंग स्पीड 182। तो एटिया को बेलेगर इंस्टॉलेशन है सर। हाँ अभी एक जगह पे फाइबर गिरा है वो उठा के फिर दूसरा जगह जाएंगे। चलिए ठीक है बढ़िया। ओके ठीक है सर जवा थैंक यू वेलकम जवा। हे गाइस मोर आपनार इंटरनेट कनेक्शन लागी गोल मैं एयरटेल इंटरनेट कनेक्शन लगाल बहुत रिव्यू करलो तार पिसते मैं एयरटेल तो चूज करलो और एक्चुअली मैं अपना नारंगी साइडे थको आम जो पिने फेसिंग है अपना पाथरकुरी साइडे आम जो फ्लेट आसो जो साइडे आम हेरी आसे घर रूम तो आसे फ्लेट तो आसे सीट साइडे अपना इंटरनेट मैं अपना नेटवर्क नपए नेटवर्क विराट इश्यू आसे और जार कारण मैं प्लेन तो मैं इंटरनेट कनेक्शन लबले मैं हेरी गलो तो मैं अपनालोक इंटरनेट कनेक्शन ऊपर मैं कैसी और येस मैं पॉइंट वाइज मैं लिखी लैसो किसान बस्तु जेने यार प्लेन अपना प्लेन भी लग किने को आ कनेक्शन स्पीड किने को आ बा अपना की वस्तु हो रिव्यू यस मोस्ट इम्पोर्टेंटली रिव्यू मैं अपना लोग गुरी किने शेयर करिए सो फर्स्ट ऑफ़ ऑल मैं कहूँ जब अपना ये प्लेन टू होल अपना मैं लोइसु अपना 3 months का नहीं अकेले के मैं पेमेंट करी चलो सम 3000 समथिंग 700 समथिंग तो ताते मुख माने ये तो दिसले जे हिमाते अपना 200 MBPS दिसले 200 बहुत बेसी होय अपलोडिंग हो और अपना डाउनलोडिंग हो 200 और हेतु अपना डिवाइड कर दिले 25 MB मान होय गे अपना जंतु एक्चुअल इंटरनेट डाउनलोडिंग स्पीड होय 25 MB इज मोर देन एनफ अपना बहुत खिनि कमाय होय जे अपलोडिंग मो जन के वीडियो बिला बनाव बिला अपलोड करबोले ओला स्पीड लागे तो हेतु कारण ये तो बेस्ट होय तो मैं और लगते हेतु अफर लगते मुख आपनलके टेमके मुख Amazon और एखन Amazon Video अपना सब्सक्रिप्शन दिले अपना Hotstar सब्सक्रिप्शन दिले Netflix और दिया ना Netflix टाइप ना तो दूटा बस्तु दिले और कितना बंदल किसान बस्तु दिले तो लगते मुख दिले अपना सेटअप बक्स तो सीते मुख फ्री ऑफ कॉस्ट दिले कनेक्शन फी एक टका लो ना जो तो अपना एमाउंट हेतु एमाउंट भर गोटेखिन एंड 3 months 3 months कारण आस तो एतिया इंटरनेट कनेक्शन तो जेतिया मैं लगालो तेनके लगाई थई गल तार पिसत मैं इंटरनेट कनेक्ट इंटरनेट तो चेक करिलु स्पीड तो आरो तेनके मुख स्पीड टेस्ट तो थुरी एतु चेक करले आरो क्वाइट इम्प्रेसिव होय आपनर कारण म 200 तेनके जंतु কইसले 200 बाय 200 डाउनलोडिंग एंड अपलोडिंग तो 200 म एपिनियो पाइसु 200 अपलोडिंग पाइसु तो बहुते ভাল হয় और तार पिसत मैं सचाके चालों जो प्रेक्टिकल है ना बस्तु तो मैं देखिलो जे येस स्पीड बहुत ही भल आपनर 200 और जो अपना मैं कैसी जो 8 डिवाइडेड बाय जो है सीट स्पीड मैं 25 पाई स्पीड और डाउनलोड मैं भले मान मैं मोर विंडोज अपग्रेडेशन हल तैयार मैं गम पाई जो अपना कम्प्लीट 20-30 इनफेक्ट 30 MBPS स्पीड लेकिन मैं पाई तो आराम हो गल এটা ফ্লোটে হয়েছে মানে তো ডাউনলোডিং বহুত ভাল হয় এণ্ড মোৰ অভাৰ আপোনাৰ নেটৱৰ্কৰ ইস্যু যোনবিলাক মোৰ আছিলে আগতে সেইবিলাক মোৰ এতিয়া বৰ্তমান নাই আৰু ৰিলেক্স লাগিছে বহুত ভাল লাগিছে কানেকশ্যনটো লগাই পেলাই এণ্ড থেংক ইউ দাদা সঞ্জয়ৰ কাৰণে কাৰণ তেওঁ মোক কানেকশ্যনটো দিছিলে তেওঁ এজন ৰিপ্ৰেজেণ্টেটিভ চেলছ পাৰ্চন এণ্ড মোৰ অভাৰ এইটো কোনো প্ৰমোশ্যনেল ভিডিঅ' নহয় আপোনাৰ মই এয়াৰটেলক তেনেকৈ প্ৰমোট কৰা নাই খালি মই এপিনে যোনখিনি আছে এইখিনি এপিনে চাইডে যোনে মানুহ আছে যোনে এইটো প্ৰব্লেম ফেচ কৰিছে আপোনাৰ নাৰেংগী চাইডে আমাৰ স্পেচিয়েলি পাথৰকুৰি চাইডটো তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো মই স্পেচিয়েলি বনাইছোঁ কাৰণ তেওঁলোকে এয়াৰটেলটো প্ৰিফাৰ কৰিব পাৰে কাৰণ এপিনে আপোনাৰ জিঅ' যিহেতু অহা নাই BSNLটো আছে অ'কে কিন্তু এয়াৰটেল যিহেতু আমি জানো এইটো বহুত বেষ্ট
মোর আগর কানেকশন যোন আসলে মানে মানে দিল্লি থাকে তো বহুত চিপ চিপ হয় আপনার 500 রুপিসত আপনার 100 এমবি স্পিড পাই যায়। তো সেই সিস্টেমটা ইয়াত অহা নাই, তো গুয়াহাটীত আইবলে টাইম লোক, সেই কারণে বেটার যে আপনাদের ভাল কোম্পানি এটা চুজ করক। সেইকারণে আপনার এটা জিওত যাক, নহলে এই এয়ারটেল, মতো এয়ারটেল গেলো মো ভালেই লাগিছে, কোনো কমপ্লেইন নাই, কোনো একো নাই। মোর ওভার মোর ঘপক সেইটো দিনা ইনস্টলেশনের দিনা তার সন্ধ্যা সময়ত আপনার মো মডেমটো অকন মানে কি মোট ড্রপস মারি আসে। তো সেই লগে কল করলো যে এনেকে মোক ড্রপস আহি আছে রিপ্লাই পিংত, তেতিয়া তেওঁলোকে কলে যে ঠিক আছে আপনার মডেমটো চেঞ্জ করে দিম বুলি কইলো। তো লগে তেওঁলোক আহিলে হার্ডলি আফটার 10-15 মিনিটসের ভিতর তেওঁলোক আহি গৈছে, আহি পেলাই মোক মডেম চেঞ্জ করে দিলে। তারপর এটা একদম পুরা মানে বিরাট ভাল স্পিড, আর এনেও ভাল আসলে আর ভাল হয়ে গেল, বেশি ভাল হয়ে গেল স্পিডটো। আর সেইটাই আসলে কমপ্লিট রিভিউ, কেনেকুয়া লাগিলে জানাবো আপনাদের ভিডিওটো, আর মানে যিমান পার ইনফরমেশন দিবলে আপনাদের ট্রাই করলো। যোনে নতুনকে সাবস্ক্রাইব করেছে মোর চ্যানেলটো তেওঁলোকক থ্যাংক ইউ সো মাচ, মরম দিয়ার কারণে লাইকও করে, ভাল লাগে কমেন্টও দিয়ে, স্পেশালি এইটো বহুত ভাল লাগে। মই রিপ্লাই যিমান পার মই রিপ্লাই করবই ট্রাই করো, ইনফ্যাক্ট মই লগে রিপ্লাই করব ট্রাই করো। আর তো সেইটাই আছে মোর ভিডিওটো, কেনেকুয়া লাগিলে মোক জানাবো গোটেই ভিডিওটো চাই আপনাদের। এন্ড থ্যাংক ইউ, আর থ্যাংক ইউ ফর ওয়াচিং মাই চ্যানেল। আর আপনার যিমান পারে আপনার ফ্রেন্ড সার্কেলের মাজত সার্কুলেট করে দিব, ফ্রেন্ড সার্কেল শেয়ার করব, যি করে করব, মুঠতে আপনার আমার ফ্যামিলিটা বহুত ডাঙর করব লাগে, সেইটাই মোর এইম হয়। আর সেই কারণে ঠিক আছে আপনাদের ভিডিওটা চাই থাকক, আর এনেকে মরম দি থাকিব। সো থ্যাংক ইউ, বাই বাই।